మొక్కజొన్న పొలంలో మనం మొక్క పచ్చిగా ఉన్నప్పుడు కండి రెక్కు ఎండినప్పుడు మనం కండి ఎరగ తీసిన తర్వాత ఒక 5 రోజుల నుంచి 7 రోజుల వరకు అయితే ఎండబెట్టుకుంటారు. ఇప్పుడు ప్రస్తుత వాతావరణం బాగా ఎండలేస్తున్నాయి కాబట్టి మనం కండి ఎక్కువ రోజులు ఎండబెట్టుకుంటే మిషన్ వేయించిన తర్వాత గింజ అయితే మనం తక్కువ రోజులు అయితే ఎండబెట్టుకోవచ్చు. ఇట్లా మనం ఓది పలుచగా వేసుకున్నది ఈ రకంగా ఎండిపోయిన దాకా ఉండి మిషన్ వేసుకున్న తర్వాత గింజలు అయితే మనం తక్కువ రోజులు అయితే పట్టాల మీద అయితే ఆరబోసుకోవచ్చు.